장착하고 한 리터당 1kg에서 2kg 더 나오네요. 2kg 좀 더 나온다는 거. 와, 2kg 더 나오면 많이 나오네요. 네, 괜찮아요. 리터당 2kg. 제가 지금 수원에 지금 떠나 출발했거든요. 수원 갔다 오려고. 아, 수원에서 이제 내려오시는 길이에요? 아니, 지금 수원 지금 갔다 오려고요. 갔다 왔다. 아, 군산에서 사람 모시러. 그러니까 한번 지금 제가 출발 갔다 오면 답이 나올 거예요. 그렇죠. 이제 그러면 이제 완전 장거리 뛰잖아, 고속도로를. 네, 오늘 처음이에요. 예, 갔다가 와서 한번 전화 한번 주세요. 연비가 네. 고속주행은 얼마나 연비가 많이 향상되는지 한번 보게요. 예. 장착하기 전에 대충 연비 아시잖아요. 네, 예, 그렇죠. 그거하고 이번에 한번 갔다 오신 거하고 비교를 고속주행을 한번 연비를 한번 체크해 볼게요. 네? 네. 아, 예. 시내에서는- 연비도 연비지만 차가 출력이 있으니까 예. 네, 속도가 그러니까 좀 더 좋은 느낌 들어요. 저는. 그죠. 달리는 것이 그냥 재밌잖아요. 잘 나가니까.